హాయ్ గైస్, చూడండి హెవీ కంటైనర్ని ఇది 40 ఫీట్స్ ఉంది. దీన్ని ఒరిస్సా నుంచి కలకట్టాకి షిఫ్ట్ చేస్తున్నారు. ట్రక్ మీదకి ఇప్పుడు దీన్ని ఎక్కిస్తారు. ఇది కొంచెం బాగుంటుంది చూడడానికి, కానీ ఈ వీడియో నేను చేస్తున్నాను. మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్ని. ఓకే గైస్, చూస్తానండి. చాలా హెవీగా ఉంది. 6 టన్ 5 టన్ దాకా ఉంటుంది ఇది. దీన్ని 2 ఇయర్స్ నుంచి ఇక్కడే పెట్టారు. ఇది ఇప్పుడు తీసుకొని ట్రక్ మీద అక్కడికి వెళ్తారనమాట, కలకట్టాకి. उतर जाएगा। क्या वीडियो काटा सर? और मैं आपने भी करा नहीं वो Okay na?